కావలిలో తమిళనాడు బోట్లను అడ్డుకోవాలి. నెల్లూరు జిల్లా తీరంలో వేటాడుతున్న తమిళనాడు మత్స్యకార పడవలను అడ్డుకోవాలని మంత్రి కొల్లు రవీంద్ర కావలి ఎమ్మెల్యే కావ్య కృష్ణారెడ్డి కోరారు. గురువారం అమరావతిలోని సచివాలయంలో మంత్రిని కలిసిన కృష్ణారెడ్డి జిల్లా మత్స్యకారుల సమస్యలను వివరించారు. తమిళనాడు నుంచి భారీ పడవలతో వచ్చి ఇక్కడ మత్స్యకారులకు చెందిన లక్షల విలువ చేసే వలలను ధ్వంసం చేస్తున్నట్లు తెలిపారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మరికొన్ని లేటెస్ట్ న్యూస్ కోసం మన ఛానల్ను సబ్స్క్రైబ్ చేయండి.